हेलो फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल ससी वेल्थ क्रिएटर। ई वीडियो मॉर्निंग मार्केट अपडेट्स गुरिंच चेप्तान फ्रेंड्स। सो फर्स्ट ऑफ ऑल मनम निफ्टी 50 अलगे बैंक निफ्टी ओक सपोर्ट एंड रेसिस्टेंस लेवल्स चूद्दामु। नेक्स्ट ई रोज इंटरडे कोसम ए स्टॉक्स अयिते वॉच लिस्ट लो ऐड चेसुकोलो आ स्टॉक्स ओक लिस्ट अनेदी चूद्दाम फ्रेंड्स। सो लेट्स स्टार्ट अवर वीडियो। सो फर्स्ट ऑफ ऑल मनम फ्राइडे मार्केट्स ए विधंगा क्लोज अय्यो चूसिनट्लयिते सेंसेक्स वच्चेसरिकी 11 पॉइंट्स अनेदी डाउन अय्यि 38,128 पॉइंट्स दग्गर क्लोज अय्यिंदि। निफ्टी 50 वच्चेसरिकी 21 पॉइंट्स अनेदी डाउन अय्यि 11,194 पॉइंट्स दग्गर क्लोज अय्यिंदि। बैंक निफ्टी वच्चेसरिकी 421 पॉइंट्स अनेदी डाउन अय्यि 22,662 पॉइंट्स दग्गर क्लोज अय्यिंदि। सो फ्राइडे मार्केट्स ई विधंगा क्लोज अय्यायि फ्रेंड्स। अलागे फ्राइडे यूएस मार्केट्स लो डाउ जोन्स इंडेक्स वच्चेसरिकी 182 पॉइंट्स अनेदी डाउन अय्यि 26,469 पॉइंट्स दग्गर क्लोज अय्यिंदन्नमाट। अलगे फ्राइडे एफआईएस अलगे डीएस डेटा चूसते एफआईएस वेसर की 409 क्रोर्स वर्त षेर्स बाय चार अलगे डीएस वेसर की 1002 क्रोर्स वर्त षेर्स सेल फ्रेंड्स। सो फ्राइडे ना एफआईएस बाइंग साइड अलगे डीएस वेसर की सेलिंग साइड अलगे फ्राइडे हाई पर्सेंटेज डेलीवरी तीसुकुना स्टॉक्स लिस्ट चूसिनट्लयिते एचडीएफसी लाइफ 62% अनेदी डेलीवरी जरिगिंदि। आईटीसी 62% डेलीवरी जरिगिंदि। नेस्ले इंडिया 58% डेलीवरी जरिगिंदि। अलगे अल्ट्राटेक सिमेंट 56% अनेदी डेलीवरी जरिगिंदि। आईसीआईसीआई प्रोडेंशियल लाइफ 54% डेलीवरी जरिगिंदि। अलगे इंकोन्नि स्टॉक्स लिस्ट अनेदी मीरु इक्कड चूसुकोवच्चु। ई अन्नि स्टॉक्स लो कूडा हाई पर्सेंटेज डेलीवरी अनेदी फ्राइडे ना जरिगिंदि फ्रेंड्स। अलगे ई रोज़ मॉर्निंग सिंगापूर निफ्टी एचजीएस निफ्टी वेसर की अराउंड इंडियन टाइम प्रकार 6:32 AM की 24 पॉइंट्स अने गेन ट्रेड 11,200 पॉइंट्स दर ट्रेड फ्रेंड्स। सो सिंगापूर निफ्टी अने मन की फ्लाट ओपन अंदर। सो मन मार्केट फ्लाट ओपन अजिटिव कोई वे चांस अनेजुना निफ्टी ओक सपोर्ट एंड रेसिस्टेंस लेवल्स चूसते निफ्टी 50 ओक फर्स्ट सपोर्ट लेवल किंद मन 11,114 पॉइंट्स अने क्रॉस मार्केट इंका किंद पड़नटते नेक्स्ट सपोर्ट लेवल किंद 11,034 पॉइंट्स फ्रेंड्स। अलगे निफ्टी ओक रेसिस्टेंस लेवल्स चूसते निफ्टी ओक फर्स्ट रेसिस्टेंस लेवल किंद मन 11,249 पॉइंट्स क्रॉस मार्केट इंका पैक वेल्लिनट्लयिते नेक्स्ट रेसिस्टेंस लेवल किंद 11,305 पॉइंट्स अने रोज निफ्टी 50 ओक सपोर्ट एंड रेसिस्टेंस लेवल्स। अलगे बैंक निफ्टी ओक सपोर्ट एंड रेसिस्टेंस लेवल्स चूसते बैंक निफ्टी फ्राइडे ना 22,662 पॉइंट्स दर क्लोज। सो बैंक निफ्टी ओक फर्स्ट सपोर्ट लेवल किंद मन 22,434 पॉइंट्स अने सपोर्ट लेवल क्रॉस मार्केट इंका किंद पड़ने नेक्स्ट सपोर्ट लेवल किंद 22,207 पॉइंट्स अने मन अलगे बैंक निफ्टी ओक रेसिस्टेंस लेवल्स चूसते फर्स्ट रेसिस्टेंस लेवल किंद 22,871 पॉइंट्स अने क्रॉस मार्केट इंका पैक वेल्लिनट्लयिते नेक्स्ट रेसिस्टेंस लेवल किंद 23,081 पॉइंट्स अने बैंक निफ्टी ओक सपोर्ट एंड रेसिस्टेंस लेवल्स ई रोज की। अलगे जुलाई 27th ना क्वार्टर वन रिजल्ट्स अनाउंस कंपनीज लिस्ट चूसते कोटक महिंद्रा बैंक, टेक महिंद्रा, मैरिको, भारत इलेक्ट्रॉनिक्स, यूनाइटेड स्पिरिट्स, एप्टेक, एस्कॉर्ट्स, हैवेल्स इंडिया, हिंदुस्तान मीडिया वेंचर्स अलगे इंकोनी कंपनीज अनेवी क्वार्टर वन रिजल्ट्स अनेवी अनाउंस फ्रेंड्स। सो चाला कंपनीज अनेवी क्वार्टर वन रिजल्ट्स अनाउंस मीरु आ लिस्ट अनेदी इक्कड चूसुकोवच्चु अन्नमाट। ఈ రోజు ఇంటర్డే స్టాక్స్ లిస్ట్ చూసే ముందు మనం రీసెంట్ గా ఒక ప్రీమియం వాట్సాప్ గ్రూప్ అనేది స్టార్ట్ చేశాం ఫ్రెండ్స్। ఈ ప్రీమియం వాట్సాప్ గ్రూప్ లో నేను డైలీ ఇంటర్డే కాల్స్, ఆప్షన్ కాల్స్, షార్ట్ టర్మ్ కాల్స్ అలాగే లాంగ్ టర్మ్ కాల్స్ అనేది ఇవ్వడం జరుగుతుంది। సో మీకు కనుక ఇంట్రెస్ట్ ఉంది ఈ ప్రీమియం వాట్సాప్ గ్రూప్ లో కనుక జాయిన్ అవుదాం అనుకుంటే కనుక కింద డిస్క్రిప్షన్ లో డీమ్యాట్ అకౌంట్ లింక్స్ ఉన్నాయి ఫ్రెండ్స్। అప్ స్టాక్స్ వాళ్ళవి, జీరోదా వాళ్ళవి, అలాగే ఏంజెల్ బ్రోకింగ్ వాళ్ళవి అండ్ ఎలిస్ బ్లూ వాళ్ళవి। సో ఏదైనా ఒక డీమ్యాట్ అకౌంట్ లింక్ ద్వారా మీరు డీమ్యాట్ అకౌంట్ ఓపెన్ చేసి నన్ను టెలిగ్రామ్ గ్రూప్ లో కనుక మీరు నన్ను కాంటాక్ట్ అయితే కనుక నేను మిమ్మల్ని ఈ ప్రీమియం వాట్సాప్ గ్రూప్ లో ఫస్ట్ 3 మంత్స్ కి ఫ్రీగా అనేది జాయిన్ చేస్తాను ఫ్రెండ్స్। సో మీకు కనుక ఈ ప్రీమియం వాట్సాప్ గ్రూప్ లో జాయిన్ అవుదాం అనుకుంటే కనుక ఒకసారి కింద డిస్క్రిప్షన్ లో లింక్స్ ఉన్నాయి, ఆ లింక్స్ నుంచి అకౌంట్ అనేది ఓపెన్ చేయండి ఫ్రెండ్స్। సో ఫ్రైడే జరిగిన కొన్ని బల్క్ డీల్స్ చూసినట్లయితే కనుక పరగ్ మిల్క్ ఫుడ్స్ కంపెనీలో గోల్డ్మన్ సాచెస్ ఇంటర్నేషనల్ ఈక్విటీ ఫండ్ వాళ్ళు అప్రాక్సిమేట్లీ 11,59,779 షేర్స్ ని సెల్ చేశారు ఫ్రెండ్స్ అరౌండ్ 85 రూపీస్ చొప్పున। అలాగే ఇంకో స్టాక్ చూసినట్లయితే కనుక సెక్యూరిటీ అండ్ ఇంటెలిజెన్స్ సర్వీసెస్ కంపెనీలో టియానో ప్రైవేట్ లిమిటెడ్ వాళ్ళు అప్రాక్సిమేట్లీ 12,07,441 షేర్స్ ని సెల్ చేశారు అన్నమాట అరౌండ్ ప్రైస్ వచ్చేసరికి 346 రూపీస్ దగ్గర।
అలాగే ఇంకో స్టాక్ చూసినట్లయితే కనుక సీక్వెంట్ సైంటిఫిక్ లో అగ్నస్ హోల్డింగ్స్ ప్రైవేట్ లిమిటెడ్ వాళ్ళు బై చేశారన్నమాట. అప్రాక్సిమేట్లీ 44,25,000 షేర్స్ ని అరౌండ్ 110 రూపీస్ 50 పైసా దగ్గర. అలాగే సేమ్ సీక్వెంట్ సైంటిఫిక్ లోనే జేఎస్ రామప్రసాద్ అనే అతను అప్రాక్సిమేట్లీ 18,25,000 షేర్స్ ని సెల్ చేశారన్నమాట అరౌండ్ 110 రూపీస్ దగ్గర. అలాగే సేమ్ సీక్వెంట్ సైంటిఫిక్ లోనే ప్రొనోమ్ వెంచర్స్ ఎల్ఎల్పి వాళ్ళు అప్రాక్సిమేట్లీ 26 లాక్స్ షేర్స్ ని సెల్ చేశారన్నమాట అరౌండ్ 110 రూపీస్ చొప్పున. సో ఇవి ఫ్రైడే జరిగిన కొన్ని బల్క్ డీల్స్ అన్నమాట. అలాగే ఇప్పుడు మనం స్టాక్స్ లిస్ట్ చూసినట్టయితే ఈ రోజు ఇంటర్డే ట్రేడింగ్ కోసం ఫస్ట్ స్టాక్ వచ్చేసరికి స్కాఫ్లర్ ఇండియా ఫ్రెండ్స్. వీళ్ళు క్వార్టర్ వన్ రిజల్ట్స్ అనేవి అనౌన్స్ చేశారు. వీళ్ళు లాస్ వచ్చేసరికి 42.5 క్రోర్స్ అనేది చూపించారన్నమాట ఈ క్వార్టర్లో. ప్రీవియస్ ఇయర్ ఆన్ ఇయర్ క్వార్టర్లో 82.5 క్రోర్స్ అనేది ప్రాఫిట్ చూపించినట్టయితే ఈ క్వార్టర్లో కేవలం 42.5 క్రోర్స్ అనేది లాస్ అనేది చూపించారన్నమాట. అలాగే రెవెన్యూ సైడ్ చూసినట్టయితే కనుక వీళ్ళు 438.9 క్రోర్స్ అనేది ఈ క్వార్టర్లో చూపించారన్నమాట. ప్రీవియస్ ఇయర్ ఆన్ ఇయర్ క్వార్టర్లో 1,116.7 క్రోర్స్ అనేది రెవెన్యూ చూపించినట్టయితే ఈ క్వార్టర్లో కేవలం 438.9 క్రోర్స్ చూపించారు. సో స్కాఫ్లర్ ఇండియాకి వీళ్ళు రిజల్ట్స్ అనౌన్స్ చేశారు కదా, ఇవి చాలా నెగిటివ్గా ఉన్నాయి ఫ్రెండ్స్. సో బోత్ ప్రాఫిట్ అలాగే రెవెన్యూ రెండు కూడా తగ్గాయి కాబట్టి సో మార్కెట్ కనుక ఈరోజు గ్యాప్ డౌన్ ఓపెన్ అయినట్టయితే కనుక ఈ షేర్ని మనం షార్ట్ సెల్లింగ్ సైడ్ అనేది తీసుకోవచ్చు అనమాట. అలాగే ఇంకో స్టాక్ చూసినట్టయితే కనుక ఇంటర్గ్లోబ్ ఏవియేషన్ ఫ్రెండ్స్. వీళ్ళు బోర్డ్ మీటింగ్ అనేది జూలై 30న పెడదాం అనుకుంటున్నారన్నమాట. ఎందుకంటే వీళ్ళు ఫండ్స్ అనేవి రైజ్ చేద్దాం అనుకుంటున్నారు త్రూ ఈక్విటీ అలాగే డెప్త్ ద్వారా ఫండ్స్ అనేవి రైజ్ చేద్దాం అనుకుంటున్నారు. దానికోసం జూలై 30న బోర్డ్ మీటింగ్ పెడదాం అనుకుంటున్నారు. సో ఇంటర్గ్లోబ్ ఏవియేషన్కి ఇది కొంచెం పాజిటివ్ న్యూస్ అనమాట. సో మన మార్కెట్ కనుక గ్యాప్ అప్లో ఓపెన్ అయ్యి పైన ట్రేడ్ అవుతుంటే కనుక ఈ స్టాక్ని మనం బయింగ్ సరే అనేది తీసుకోవచ్చు ఫ్రెండ్స్. అలాగే ఇంకో స్టాక్ చూసినట్టయితే కనుక అంబుజా సిమెంట్స్ ఫ్రెండ్స్. అంబుజా సిమెంట్స్ వాళ్ళు క్వార్టర్ 2 రిజల్ట్స్ అనేవి అనౌన్స్ చేశారు. వీళ్ళు ప్రాఫిట్ వచ్చేసరికి 453.4 క్రోర్స్ అనేది చూపించారన్నమాట. ప్రీవియస్ ఇయర్ ఆన్ ఇయర్ క్వార్టర్లో 412.1 క్రోర్స్ చూపిస్తే ఈ క్వార్టర్లో 453.4 క్రోర్స్ చూపించారు. సో ప్రాఫిట్ అనేది బాగా చూపించారు. అలాగే రెవెన్యూ చూసినట్టయితే కనుక 2,176.8 క్రోర్స్ అనేది చూపించారు రెవెన్యూ. ప్రీవియస్ ఇయర్ ఆన్ ఇయర్లో 2,983.6 క్రోర్స్ చూపించినట్టయితే ఈ ఇయర్లో 2,176 క్రోర్స్ చూపించారు. సో రెవెన్యూ కొంచెం తగ్గినా సరే వీళ్ళు ప్రాఫిట్ అనేది బాగా చూపించారు. ఓవరాల్గా క్వార్టర్ ఆన్ క్వార్టర్తో పోల్చుకున్న సరే అంబుజా సిమెంట్ క్వార్టర్ రిజల్ట్స్ అనేవి చాలా బాగున్నాయి క్వార్టర్ 2 రిజల్ట్స్. సో ఈ స్టాక్ని కూడా మనం బయింగ్స్ అనేది తీసుకోవచ్చు మార్కెట్ కనుక పాజిటివ్గా ఉన్నట్టయితే. అలాగే ఇంకో స్టాక్ చూసినట్లయితే చెన్నై పెట్రోలియం కార్పొరేషన్ వాళ్ళు కూడా క్వార్టర్ 1 రిజల్ట్స్ అనౌన్స్ చేశారు ఫ్రెండ్స్. వీళ్ళు ప్రాఫిట్ వచ్చేసరికి 269.9 క్రోర్స్ అనేది చూపించారు. ప్రీవియస్ ఇయర్ ఆన్ ఇయర్లో 229 క్రోర్స్ లాస్ చూపించినట్టయితే ఈ ఇయర్ ఆన్ ఇయర్ క్వార్టర్లో 269.9 క్రోర్స్ అనేది ప్రాఫిట్ చూపించారన్నమాట. అదే అలాగే రెవెన్యూ సైడ్ చూసినట్టయితే కనుక 2,903 క్రోర్స్ అనేది రెవెన్యూ చూపించారు. ప్రీవియస్ ఇయర్ ఆన్ ఇయర్లో 10,146 క్రోర్స్ అనేది రెవెన్యూ చూపించినట్టయితే ఈ క్వార్టర్ ఆన్ క్వార్టర్లో ఈ ఇయర్ ఆన్ ఇయర్లో 2,903 క్రోర్స్ అనేది చూపించారు. సో వీళ్ళ ప్రాఫిట్స్ బాగా చూపించారు కానీ రెవెన్యూ చాలా తగ్గింది ఫ్రెండ్స్. సో వీళ్ళ రిజల్ట్స్ అనేవి కొంచెం మోడరేట్గా ఉన్నాయి, కన్ఫ్యూజన్గా ఉన్నాయి. సో ఈ స్టాక్ మనకి మార్కెట్ మూమెంట్ చూసింది, మార్కెట్ కనుక పాజిటివ్గా ట్రేడ్ అవుతూ అలాగే ఈ స్టాక్ కూడా పాజిటివ్గా ట్రేడ్ అవుతుంటే మనం బయింగ్ సైడ్ అనేది తీసుకుంటాం, లేదు మార్కెట్ నెగిటివ్గా ట్రేడ్ అవుతూ ఈ స్టాక్ కూడా నెగిటివ్గా ట్రేడ్ అవుతుంటే కనుక మనం షార్ట్ సెల్లింగ్ సైడ్ అనేది తీసుకుంటాం అన్నమాట. అలాగే ఇంకొన్ని స్టాక్స్ లిస్ట్ చూసినట్టయితే జేఎస్డబ్ల్యూ స్టీల్ వాళ్ళు క్వార్టర్ 1 రిజల్ట్స్ అనేవి అనౌన్స్ చేశారు. వీళ్ళు లాస్ వచ్చేసరికి 582 క్రోర్స్ చూపించారు ఫ్రెండ్స్ ఈ క్వార్టర్లో. ప్రీవియస్ ఇయర్ ఆన్ ఇయర్ క్వార్టర్లో 1,008 క్రోర్స్ ప్రాఫిట్ చూపించినట్టయితే ఈ క్వార్టర్లో 582 క్రోర్స్ అనేది లాస్ చూపించారు. అలాగే రెవెన్యూ చూసినట్టయితే 11,782 క్రోర్స్ చూపించారన్నమాట. ప్రీవియస్ ఇయర్ ఆన్ ఇయర్లో 19,812 క్రోర్స్ అనేది రెవెన్యూ చూపించినట్టయితే ఈ ఇయర్ ఆన్ ఇయర్లో 11,782 క్రోర్స్ అనేది రెవెన్యూ చూపించారు. సో బోత్ అంటే వీళ్ళు ఈ క్వార్టర్లో లాస్ చూపించారు అలాగే రెవెన్యూ కూడా తగ్గింది. సో జేఎస్డబ్ల్యూని స్టీల్ని మనం షార్ట్ సెల్లింగ్ సైడ్ అనేది తీసుకోవచ్చు అనమాట మార్కెట్ కనుక నెగిటివ్గా ఓపెన్ అయ్యి అంటే గ్యాప్ డౌన్లో ఓపెన్ అయితే కనుక. అలాగే రిలయన్స్ ఇండస్ట్రీస్ ఫ్రెండ్స్ నెక్స్ట్ స్టాక్. రిలయన్స్ ఇండస్ట్రీస్ వాళ్ళు జియో అనే లో జియో వచ్చేసరికి 15.7 లాక్స్ యూజర్స్ని కొత్తగా యాడ్ చేసిందనమాట ఏప్రిల్ మంత్లో. ప్రీవియస్ మార్చ్ మంత్లో 46.9 లాక్స్ యూజర్స్ని యాడ్ చేసినట్టయితే కొత్తగా సబ్స్క్రైబర్స్ని తీసుకొచ్చినట్టయితే ఈ మార్చ్ ఏప్రిల్లో 15.7 లాక్స్ మాత్రమే తీసుకొచ్చింది. సో ఇది మనకి కొంచెం పాజిటివ్ న్యూస్ అని చెప్పొచ్చు. బట్ ప్రీవియస్ మార్చ్ మంత్తో పోల్చుకుంటే ఇది వీళ్ళ సబ్స్క్రైబర్స్ తగ్గారు కాబట్టి అది కూడా నెగిటివ్ న్యూస్ కూడా అయి ఉండొచ్చు ఫ్రెండ్స్. సో అలాగే ఇంకో స్టాక్ తీసుకున్నట్లయితే భారతీ ఎయిర్టెల్ ఫ్రెండ్స్. వీళ్ళు అప్రాక్సిమేట్లీ 52.7 లాక్స్ యూజర్స్ని లాస్ అయ్యారన్నమాట ఏప్రిల్ మంత్లో. ప్రీవియస్ మార్చ్లో 12.6 లాక్స్ సబ్స్క్రైబర్స్ని లాస్ అయితే
ఈ మంత్లో ఏప్రిల్ మంత్లో 5.7 lakhs సబ్స్క్రైబర్స్ ని లాస్ అయ్యారు. సో ఇది భారతీ ఎయిర్టెల్ కి కొంచెం నెగిటివ్ న్యూస్. మార్కెట్ కనుక కొంచెం నెగిటివ్ లో ఉన్నట్టయితే ఈ స్టాక్ ని మనం షార్ట్ సెల్లింగ్ సైడ్ అనేది తీసుకోవచ్చు అన్నమాట. అలాగే వోడాఫోన్ ఐడియా ఫ్రెండ్స్, వోడాఫోన్ ఐడియా కూడా 45.2 lakhs సబ్స్క్రైబర్స్ ని లూజ్ అయింది అన్నమాట. సో ఏప్రిల్ మంత్లో ప్రీవియస్ మార్చ్ మంత్లో 63.5 lakhs అనేది లూజ్ అయింది సబ్స్క్రైబర్స్ ని. సో కంపేర్ చేస్తే ప్రీవియస్ మంత్తో పోల్చుకుంటే ఈ మంత్ మనకి లాస్ అనేది చూపించింది. బట్ ఓవరాల్గా చూసుకున్నట్టయితే కనుక మనకి ఇది కూడా నెగిటివ్ న్యూస్ వోడాఫోన్ ఐడియాకి. స్టాక్ అనేది కింద పడే ఛాన్సెస్ అనేవి ఉన్నాయన్నమాట. అలాగే మనకి ఇంకొన్ని స్టాక్స్, ఐసిఐసిఐ బ్యాంక్ వాళ్ళు క్వార్టర్ వన్ రిజల్ట్స్ అనౌన్స్ చేశారు ఫ్రెండ్స్. వాళ్ళ యొక్క క్వార్టర్ రిజల్ట్స్ కూడా బాగున్నాయి. సో ఐసిఐసిఐ బ్యాంకింగ్ కూడా మార్కెట్ కనుక పాజిటివ్గా ఉన్నట్టయితే మనం బయింగ్ సైడ్ అనేది తీసుకోవచ్చు ఫ్రెండ్స్. సో ఇక్కడ నేను మీకు ఇంటర్డే స్టాక్స్ చెప్తున్నాను కదా ఫ్రెండ్స్, మార్కెట్ సూపర్ పాజిటివ్గా ఉంటే నేను చెప్పిన స్టాక్స్ బయింగ్ సైడ్ తీసుకోమనేవి మనకి బాగా రిటర్న్స్ ఇస్తాయి ఫ్రెండ్స్, అంటే బాగా ప్రాఫిట్స్ ఇస్తాయి. ఏదైతే షార్ట్ సెల్లింగ్ సైడ్ తీసుకోమన్నానో వాటి యొక్క న్యూస్ బాగాలేక అవి కనుక మార్కెట్ గ్యాప్ డౌన్లో ఫుల్గా ఓపెన్ అయితే మనకి మంచి ప్రాఫిట్స్ అనేవి ఇస్తాయి. లేదు మార్కెట్ ఫ్లాట్ గా ఓపెన్ అయితే మీరు బయింగ్ సైడ్ తీసుకున్నా లేకపోతే షార్ట్ సెల్లింగ్ సైడ్ తీసుకున్నా మార్కెట్ ఫ్లాట్ గా ఉంది కాబట్టి అవి పడే ఛాన్సెస్ కానీ లేదా ఇంక్రీజ్ అయ్యే ఛాన్సెస్ కానీ తక్కువ ఉంటాయన్నమాట. ఇది బాగా మైండ్ లో పెట్టుకోండి. అలాగే ఈరోజు ఫ్యూచర్ అండ్ ఆప్షన్స్ లో బ్యాన్ అయిన స్టాక్స్ ఎన్ఎస్సీ ఎక్స్చేంజ్ లో చూసినట్టయితే కనుక టోటల్ గా 10 stocks అనేవి ఈరోజు ఫ్యూచర్ అండ్ ఆప్షన్స్ లో బ్యాన్ అయ్యాయి ఫ్రెండ్స్. ఆ లిస్ట్ వచ్చేసరికి అదానీ ఎంటర్ప్రైజెస్, బిహెచ్ఎల్, గ్లెన్మార్క్ ఫార్మాకిటికల్స్, జిఎంఆర్ ఇన్ఫ్రాస్ట్రక్చర్, ఇండియాబుల్స్ హౌసింగ్ ఫైనాన్స్, వోడాఫోన్ ఐడియా, నేషనల్ అల్యూమినియం కంపెనీ, ఆర్బిఎల్ బ్యాంక్, స్టీల్ అథారిటీ ఆఫ్ ఇండియా అండ్ సన్ టీవీ. ఈ 10 stocks కూడా ఈ రోజు ఫ్యూచర్ అండ్ ఆప్షన్స్ లో బ్యాన్ అయ్యాయి ఫ్రెండ్స్. సో ఈ స్టాక్స్ లో మనం ఫ్యూచర్ అండ్ ఆప్షన్స్ చేయలేమన్నమాట. సో ఇది ఫ్రెండ్స్ ఈ మార్నింగ్ మార్కెట్ అప్డేట్స్ వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, అలాగే మీ నా ఛానల్ కొత్తగా వచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి అండ్ బెల్ ఐకాన్ ప్రెస్ చేయండి. సో దట్ లేటెస్ట్ వీడియో అప్డేట్స్ అనేవి మీకు వస్తాయన్నమాట. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.